내일부터는 이 때이른 더위가 차츰 누그러지겠습니다. 서울의 낮 기온은 오늘보다 3도가량 낮아지겠고요. 모레는 비가 내리면서 20도에 그치겠습니다. 비는 내일 늦은 오후 서해안을 시작으로 밤에는 전국으로 확대되겠고요. 이 비는 모레까지 길게 이어지겠습니다. 일단 내일 하루 예상되는 비의 양은 제주에 10에서 30mm고요. 경남과 영동을 제외한 그 밖의 전국에 5에서 10mm의 비가 내리겠습니다. 이어서 자세한 지역별 내일렛입니다. 아침에는 서울 14도, 대구가 11도로 출발합니다. 한낮에는 서쪽 지역은 25도 안팎까지 올라 조금 덥겠지만 동해안 지역은 다소 선선하겠습니다. 인천은 아침 14도에서 낮에는 21도에 그치겠습니다. 경기 북부는 아침에 11도 안팎으로 출발하고요. 이어서 이천과 여주는 아침 9도에서 낮에는 25도까지 올라 일교차가 크겠습니다. 경기 남부의 낮 기온은 24도 안팎이 예상됩니다. 물결은 전해상에서 높게 일겠고요. 서해안과 남해안에서는 저지대 침수 피해에 유의하시기 바랍니다. 수도권을 포함한 서쪽 지역의 비는 일요일까지 이어질 전망입니다. 날씨였습니다. 날씨였습니다. 날씨였습니다.